Cathy， 今日想教大家勾呢一款菠萝挂件嘅，希望大家可以 subscribe 我哋嘅 YouTube 频道，多啲 like 我哋旧影片支持我哋。用到嘅材料有线，用到工具有钩针、铰剪、缝衣针。而家开始钩织，还原起钩第一行，将只钩针都由呢个入针位入边翘线拉翻出嚟。翘线拉个钩针上面嘅一针，我哋再喺呢个入针位勾六针短针。六针短针勾好，将只钩针都入去起始位呢度。我哋扯紧线头，翘线拉翻出嚟做花针引拔。第一行勾好，我哋咧而家开始第二行，就勾针上面嘅线拉长少少。我哋喺同一个入针位翘线四次，翘线一次过拉个勾针上面嘅所有针。翘线拉个钩针上面一针，呢一个咧系四针中长针嘅北部针，我哋咧总共咧勾六个，下一个针位喺呢度。第二组，我哋总共勾六组。最后一组 bubble 针勾好，将只勾针都入去第一个 bubble 针嘅呢一个入针位入边，翘线拉翻出嚟做花针引拔。第二行勾好，我哋咧而家开抽第三行，我哋去翻下一个入针位做花针引拔。将钩针上面嘅线拉长少少，喺呢度咧勾两个 bubble 针。总共咧勾六组，第二组 bubble 针勾好，我哋按照相同嘅方法，总共勾六组。再勾最后一组单元，将只勾针都入去第一个bubble针嘅一个手心位，翘线拉翻出嚟做花针引拔。去翻呢一个入针位做花针引拔，将钩针上面嘅线拉长少少，喺呢度钩针 bubble针。
去翻下一嘅入針位，左身北部針。我哋按照相同嘅方法，总共咧勾12组。勾最后一组单元，将只勾针都入去第一个北部针的一个锁针位入边，其时拉翻出嚟做花针引白。去翻下一个入针位，做花针引白，就勾针上面线拉长少少，喺呢度勾针咧，北部针。去翻下一个入针位，勾针北部针。我哋咧按照相同嘅方法，一針對應一針，每一行咧勾12個北部針。我哋總共咧勾3行。將只勾針都入去第一個北部針頂上面嘅呢一個鎖針位入邊。其时拉翻出嚟做花针引白，第6行勾好，我哋咧解开咗第7行，去翻下一个入针位做花针引白，即勾针上面线拉长少少，喺呢一个入针位勾一针咧北部针嘅未完成针，去翻下一个入针位勾一针咧北部针未完成针。然后将呢两针并为一针，第一组单元勾好，我哋咧而家开始第二组单元，去翻下一个入针位，勾一针咧北部针未完成针，去翻下一个入针位，勾一针咧北部针未完成针。然后将呢两针并为一针，第二组单元勾好，我哋按照相同嘅方法咧，总共咧勾6组。我哋勾最后一组单元。起翻第一组单元顶上面嘅呢一个锁针位，其时拉翻出嚟做花针引白。第7行勾好，我哋咧而家开抽第8行，去翻下一个入针位，将只勾针嘟落去，攞另外颜色嘅线摆勾针上边，其时拉翻出嚟做花针引白。剪走橙色的线头，现在开抽第7行，收心锁针当是立针，在同一个入针位，我们勾针短针，去回这一个北部针顶上面的这个锁针位，我们就在这里勾针短针，去翻两组北部针嘅中间位呢度，就勾针短针。
剪走多余的线头。消毒针锁针，转过来锁针位的另外一边，在这个入针位，勾针引拔针，去回下一个入针位，再勾针引拔针。再去翻下一个入针位，勾针短针，去翻下一个入针位，下一个入针位勾针中长针，去翻下一个入针位，勾针短针，去翻下一个入针位，做花针引拔。第一组单元勾好，我哋咧而家开始第二组单元，去翻下一个入针位，做花针引拔，做六针锁针，转过来另外一边，去翻下一个入针位。勾针引拔针，去翻下一个入针位。我哋勾针引拔针，去翻下一个入针位。勾针短针，去翻下一个入针位。勾针中长针，去翻下一个入针位。勾针短针，去翻下一个入针位。做花針引拔，第二組單元勾好，我哋按照相同嘅方法咧，總共勾六組。勾最後一組單元。最后一组单元勾好，将只勾针都入去起始位呢度，钳线拉翻出嚟做花针引拔，留少少线头将条线剪断。咁呢一个菠萝咧就勾针完成啦。